అట్లా పెట్టుకున్నానా? ఇలా పెట్టుకో, ఇలా పెట్టుకో, ఇక ఇలా పెట్టుకో. టింకు మామకు చూపిస్తే ఇట్లా పెట్టుకో, ఇలా పెట్టుకో. టామీ ఎట్లా ఉంటుంది అన్న? బడీ ఎలా ఉంటుంది? కవ్ ఎలా ఉంటుంది? క్రో కూ ఉంటుంది. క్యాట్, డాగ్, ఎలిఫెంట్, ఫాక్స్, కంగారు. ఏయ్, కంగారు ఎలా ఉంటుంది? జంప్ చేస్తుంది. ఓకే. బస్సు. క్యామిల్ ఎట్లా ఉంటుందను? అక్కడ ఉంటుందా? 1 2 3 నంబర్స్ చెప్పు, చెప్పు నంబర్స్ చెప్పు. నంబర్స్ చెప్పా. 1 తాత ఏమంటాడమ్మా? నాని నాని ఏమంటుంది? నాని ఏమంటుంది చెప్పమ్మా? నాని ఏమంటుంది?